นะครับ ก็มาดูหัวข้อข่าวนะครับ ตางบ้านเฮานี่มีรักขมตี้สันทรายพี่น้อง รักขมตี้สันทรายเป๋นเพลงตี้นะครับ ครูกริ่งกรกฎนะครับ เปิ้นบ่ใจ้คนบ้านเฮานะ แต่เปิ้นมาแอ่วตี้สันทรายแล้วเกิดความประทับใจ๋ ก็เลยแต่งเพลงรักขมตี้สันทรายนะครับ ขับร้องโดยยอดรักสลักใจ๋นะครับ นั่งรถทัวร์หัวใจ๋หวั่นไหวลอยล่อง พี่มาต๋ามหาน้อง บ่ใจ้น้องสักกำนะ ไปต๋ามหาน้อง พี่มาต๋ามหาน้อง ชื่อสมปอง ที่อยู่สันทราย แต่ก่อนเฮามีเปื้อนจื้อขันทองพี่น้อง เฮาก็ว่า นั่งรถทัวร์ หัวใจ๋หวั่นไหวลอยล่อง พี่มาต๋ามหาน้อง ชื่อขันทอง ที่อยู่แม่อาย ลุกเหนือมาเมิน จะได้บ่กึ๊ดเถิงอ้าย ข่าวว่าเจ้าถูกผู้ชายคนกรุงเทพฯ พาไปทำงาน แต่ตี้จะบอกนี่ครับ เป๋นรักขมตี้วอชิงตันพี่น้อง เอ๊ะ จะแต่งยังไงนะ รักขมตี้วอชิงตันพี่น้องนะครับ เป๋นความร้าวฉานระหว่างโดนัลด์ทรัมป์นะครับ คนปาได้ปืน ประธานาธิบดีสหรัฐอเมริกา กับอีลอน มัสก์นะครับ อีลอน มัสก์นะครับ นักธุรกิจมหาเศรษฐีเบอร์ต้นๆ ของโลก แปรเปลี่ยนจากพันธมิตรนะครับ ตี้ปรึกษาใกล้ชิด สู่วันแตกหัก ก๋ายเป๋นคู่อาฆาต ปิดฉากแยกทางแบบร้าวลึกพี่น้อง โอ้โห นี่ คนหั้นนี่เนี่ย เคยรักกั๋นปานจะกลืน แล้วใครเล่าคืน คำมั่นคำสัญญา เฮ้อ ใครลืมใครก่อนนะครับ ชวนชัย ฉิมพะวงศ์เนาะ นะฮะ สายัณห์สัญญาเมื่อ 2521 นะครับ เพลงนี้นะครับ ประมาณ 21 หรือว่า 120 นะ ประมาณนี้นะครับ เปิ้นว่าบ่ใจ้เหตุก๋ารณ์ตี้คาดเดาบ่ได้ หรือว่าบ่เกยเกิดขึ้น เพราะในอดีตเมื่อ 100 ปี๋ก่อนนี่นะ เกยมีมหาเศรษฐีจาวอเมริกันนะครับ ผันตั๋วสู่กรุงวอชิงตัน หวังจะจ้วยแก้ไขปัญหาของรัฐบาล แต่สุดท้ายกลับจบบ่สวยพี่น้อง นี่ บุคคลตี้ว่าก็คือแอนดรูว์นะครับ แอนดรูว์ เมลอน นักก๋านธนาคารจากเมืองพิตต์สเบิร์ก รัฐเพนซิลเวเนียนะครับ หนึ่งในผู้มั่งคั่งที่สุดในสหรัฐอเมริกา ช่วงต้นศตวรรษตี้ 10 เนี่ย ตี้ 20 นะครับ เป๋นก๋ำลังสำคัญทั้งในภาคธุรกิจและรัฐบาล รับหน้าตี้ขุนคลังหื้อกับผู้นำสหรัฐจากรีพับลิกันนะครับ ต่อเนื่องถึงสามคนนะครับ ได้แก่ครับ วอร์เรน จี ฮาร์ดิง แคลวินนะครับ คูลิดจ์ และเฮอร์เบิร์ต ฮูเวอร์นะครับ นานกว่า 10 ปี๋ มีอิทธิพลมากจ๋นฝ่ายตรงข้ามสร้างภาพหื้อเป๋นตั๋วร้าย มีอำนาจมากล้น เป๋นประธานาธิบดีตั๋วจริง อยากจะแนะนำหื้อปี้น้องครับ ผมเกยในไปเฮียนนะครับ ในหั้นน่ะนะครับ ในระดับ ป.โท เนี่ยครับ มันมีตั๋วประธานาธิบดีแคลวิน คูลิดจ์เนี่ยครับ เปิ้นเป๋นคนอู้เก่งนะครับ เวลาปราศรัย เวลากล่าวสุนทรพจน์เนี่ยนะครับ จะเป๋นคนตี้เขียนน้อยเดียวอะนะครับ นี่คือครูของนายชวน หลีกภัย ปี้น้อง แคลวิน คูลิดจ์เนี่ย ครูหมายถึงว่า คุณชวน หลีกภัยเนี่ย เปิ้นเอาตั๋วอย่างนะฮะ ของแคลวิน คูลิดจ์เนี่ยนะครับ เปิ้นก็คงจะได้เฮียนเหมือนกับผมเฮียนนั่นแหละนะครับ เอาไปเป๋นตั๋วอย่างในก๋านอู้ เปิ้นเขียนช็อตน้อยเดียวนะครับ แต่เวลาออกมาอู้เนี่ย เป๋นฉาก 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 เป๋นฉากนะครับ ประธานาธิบดีแคลวิน คูลิดจ์ของสหรัฐเนี่ยนะครับ เป๋นคนตี้อู้เก่ง เขาจักแม่น้ำตังห้านี่คนหูตูบเลยนะ นี่ก็อยู่ในยุคของ คุณแอนดรูว์ เมลอนเนี่ยนะครับ เปิ้นมีเป๋นรัฐมนตรีว่าการกระทรวงการคลังตี้ผ่านนายประธานาธิบดีได้ถึงสามคนนะ แล้วก็เป๋นคนตี้มีอำนาจ เหมือนกับว่าเป๋นประธานาธิบดีตั๋วจริง เช่นเดียวกับอีลอน มัสก์ พี่น้องนะครับ เมลอนนี่เปิ้นเดินทางมายังกรุงวอชิงตัน ด้วยจุดมุ่งหมายลดก๋านใจ๊จ่ายครั้งใหญ่ของรัฐบาลกลาง ขณะตี้ยังคงบริหารธุรกิจส่วนตั๋วในเวลาเดียวกั๋น มัสก์และทรัมป์นะครับ พยายามจะลดโครงก๋านต่างๆ ผ่านกำสั่งประธานาธิบดี และอำนาจบริหาร ส่วนเมลอนทำงานผ่านกระบวนก๋านรัฐสภาและก๋านบริหารจัดก๋านตี้เข้มงวด ทำหื้อบรรลุเป้าหมายได้ชั่วระยะเวลานึ่ง สามารถลดรายจ่ายของรัฐบาลกลางเกิ่งนึ่ง รวมทั้งปฏิรูปกฎหมายภาษีสหรัฐ ซึ่งแน่นอนว่าเผชิญกับแรงต้านและได้รับผลกระทบอย่างทางก๋านเมืองในระยะยาวเหมือนกั๋นตึงกู้ พี่น้องเนี่ย ก๋านเมืองเนี่ยบ่ข้ามแต๊พี่น้อง บ่ข้ามเรื่องเงินกา บ่ข้ามเรื่องความอดทนนะ เปิ้นบอกว่านักก๋านเมืองเนี่ยพร้อมตี้จะบินขึ้นไปบนฟ้านะครับ เหาะลงมาในเมืองคนนะครับ พร้อมตี้จะได้รับกำชม แล้วก๋านเหยียบย่ำทับถมด้วยถ้อยกำดูหมิ่นและดูแคลน ถ้าใผเยียะอย่างอี้ได้นี่ สามารถเป๋นนักก๋านเมืองได้ ถามว่าปี้หนานอินสมเยียะได้ก่อ ได้ครับ ได้อะ เฮาบ่สามารถจะเป๋นอย่างอั้นได้นะ บินไปบนฟ้าได้ก่อ ลงมาเมืองคนได้อยู่ แต่จะมาโดนทับถมด้วยถ้อยกำนะ ถ่มน้ำลายเหยียดหยามนี่ โอ้ บ่ได้ครับ อันนี้บ่ใจ้พระอรหันต์นะ แต่ใผอยากจะเป๋นนักก๋านเมืองต้องทนแบบนั้นได้นะ ขนาดใส่อันเกิบน่ะ อย่างวันนี้ท่านนายกเปิ้นใส่เกิบไปตรวจตี้อย่างเขา แต่ชายแดนเนาะ โอ้ย ว่าหื้อเปิ้นสะปะสะเปด อันนี้ก็สื่อชั่ว สื่อเลว แตนตี้จะไปโฟกัสเรื่องก๋านเรื่องงาน เปิ้นไปเยียะหยังหยัง ไปโฟกัสเรื่องเปิ้นแต่งตั๋วใส่ผ้าไหม เปิ้นก็บ่ได้ใส่ผ้าไหมนะ ใส่เรื่องเกิบราคา 3-4 ปัน โอ้ย ไปเอาเรื่องนี้ เอาเป๋นเอาต๋าย จะหื้อเปิ้นใส่เกิบแตะไปก่ะนะ ใจ๋ของคิงเขาเนี่ย ลองเปิ้นใส่เกิบแตะไป จะว่าเปิ้นกระจอกหำละนะ บ่หื้อเกียรติสถานตี้ บ่หื้อเกียรติกับเจ้าหน้าตี้ตี้เปิ้นมาต้อนฮับขับสู้ คิงเขานี่มันสันดานเลวอะ สื่อแบบนี้ต้องเจอนักเลงพี่น้อง ตี๋กลุกกุยอย่างไอ้กุยหวด ปู่ทูลหิรัญทรัพย์นั่นน่ะ เอาอย่างอั้นนะ สื่อชาติชั่วพวกเนี้ย สื่อสลิ่ม สื่อชาติชั่วเนี่ย นะฮะ ไปยกย่องคนเลว ไปยกย่องคนอื่นคนเลว ตี้บ่เกยมีบทบาทหน้าตี้ก๋านงานสักอย่าง ไปยกย่อง แล้วเอามาข่มคนตี้เปิ้นทำงาน ปืนสะอย่างเดียว สื่อแบบนี้นะครับ บ่ต้องหื้อมี ถ้าสื่อมันเป๋นก๋างพี่น้อง แต่หายาก ต้องยอมฮับว่า TNN กับช่อง 29 ช่องอย่างก็ช่องของ อสมท 30 อะ นี่ครับ คือสื่อตี้เป๋นก๋างแล้วบ่าเดี่ยวอะ แต่ก่อนเฮาดูบ่ได้เนาะ เพราะว่ามันเข้าข้างรัฐบาล อันนี้เปิ้นสื่อข่าวตรงไปตรงมา อาจจะเข้าข้างพ่อง แต่ว่าอันนี้มันบ่ใจ้ครับ เอาไอ้จตุพรมาออกใหญ่ช่อง 36 อะ เอาไอ้อดีต สมช. มาออกอะ อดีตเลขาธิการ สมช. คนบ้านเฮามาออกเนี่ย นะ ไอ้ สมช. เลขา สมช. ส้มหล่นเนี่ยนะ แล้วก็หำหลายๆ คนตี้มันเป๋นปฏิปักษ์กับรัฐบาลชุดเนี่ย เอามาออกอยู่หั้นน่ะ แล้วถามว่ามันจะได้ความฮู้จากไอ้เหี้ยหมู่นี้ได้จาใด นะ มันมีแต่อคติ ตั้งแต่นะครับ ตั้งแต่ฉันทาคติ โทสาคติ โดยเฉพาะโทสาคตินี่นักขนาด และตี้สำคัญก็คือมันเป๋นโมหาคติ คือความขลาดเขลาเบาปัญญา แตนตี้จะหื้อความฮู้กับปี้น้องประชาชน มาแค่ปั่น มาแค่เอาเรตติ้ง มาแค่เอาหิวแสงพี่น้อง บ่ได้ความฮู้ บ่ได้อย่างสักอย่าง เอาไอ้จาดหมาพวกนี้เอาออกนะ นะครับ แสดงว่าไอ้สื่อพวกนี้มันโดนซื้อหมดแล้ว จิตวิญญาณของมันเป๋นสื่อนี่มันแทบจะบ่เหลือละ ถ้าเป๋นผมนี่ปืนยิงอย่างเดียว นะ เอาว่าง่ายๆ นะ บ่ต้องอย่าง กำว่าปืนยิงหัวหมูคือคว่ำบาตร จะไปหื้อคุณค่ากับมัน ใจ๊วิธีนักเลงใส่มันนะ ถูกต้องแล้ว จะมาเสนอข่าวเรื่องผู้หญิงต๋ายจะหยัง ต้องเจอแบบนี้ สื่อชาติชั่วแบบเนี้ยนะ ต้องเจอแบบนี้ ต้องเจอนักเลงนะ เอ้า ใผเป๋นสื่อก็บอกเขาอย่านะ อ่ะ มาดูต่อพี่น้อง ของอันน่ะ เมลอน ของคุณเมลอน เมลอนนะฮะ แต่เมื่อเกิดภาวะเศรษฐกิจตกต่ำครั้งใหญ่พี่น้อง โชคชะตาพลิกผัน เมลอนกลายเป็นเป้าโจมตี ถูกตีตรานะครับ ถูกตีหน้านะ ถูกตราหน้าว่าเป็นต้นเหตุของปัญหาที่เกิดขึ้น พรรคเดโมแครตเข้าควบคุมสภา และสอบสวนเกี่ยวกับความเกี่ยวข้องระหว่างธุรกิจของเมลอนกับสัญญารัฐบาลที่ได้รับขณะที่ทำหน้าที่ในคณะรัฐมนตรี เริ่มดำเนินการถอดถอนก่อนที่ต่อมานะครับ ที่ต่อมานะครับ เมลอนได้ลาออกจากตำแหน่งรัฐมนตรีการคลัง และไปดำรงตำแหน่งเอกอัครราชทูตสหรัฐประจำอังกฤษระหว่างปี 2475 ถึง 2476 โห 90 กว่าปี๋มาแล้ว 92 93 ปี๋มาแล้วนะ อย่างไรก็ตามครับ แม้จะบ่ได้ทำงานร่วมกับรัฐบาล แต่หลังจากนั้นเมลอนก็ยังมีบทบาทสำคัญทางศิลปะและวัฒนธรรม เช่น การก่อตั้งหอศิลป์แห่งชาติ พร้อมบริจาคนะครับ คอลเลกชันงานศิลป์ส่วนตั๋ว และเงินทุนจำนวนมาก ชะตากรรมของมหาเศรษฐีจากสองยุคนี้เป็นบทเรียนย้ำว่า เตือนว่าความมั่งคั่งและอิทธิพลบ่อาจจ้วยหื้อบรรลุเป้าหมายทางการเมืองได้เสมอไป ส่วนอนาคตของมัสก์นะครับ อีลอน มัสก์นี่นะ ตี้ยังแหมยาวไก๋ ยังจะคงจะต้องติดต๋ามต่อไปพี่น้อง อันนี้ก็ว่าไปพี่น้อง แล้วก็ล่าสุดนี่ทรัมป์นะครับ เรียกผู้ประท้วงว่า ไอ้พวกสัตว์พี่น้อง These are animals, but they particularly the fact of each other นะ country พวกมันเป็นพวกสัตว์นะครับ พวกมันเป็นพวกสัตว์ โบกธงของประเทศอื่นอย่างภาคภูมิใจ ทรัมป์พูดว่าไอ้พวกประท้วงเหล่านั้น มันต้องการให้กองกำลังต่างชาติมารุกรานสหรัฐ เมื่อมีคนถามถึงการถอนกำลังของทหาร กำลังพิทักษ์ชาติ ตี้ทรัมป์ส่งเข้าไปประจำการในนครลอสแอนเจลิส ทรัมป์บอกว่าบ่มีกรอบเวลาในก๋านถอนพี่น้อง แต่ก่อนนี่มันด่านะครับ เซเลนสกี้นะ แม่ฮักอะ แต่สุดท้ายแล้วมันก็เอาแบบนะครับ เซเลนสกี้เหมือนกั๋นนะครับ สำหรับทรัมป์คนป่าได้ปืนนะครับ โอ้ น่ากลัวพี่น้อง ตึงทรัมป์ ตึงเงิน ตึงทรัมป์ ตึงอะหยังก็ ตึงสื่อในปัจจุบันนี้น่ากลัวพี่น้อง คนป่าได้ปืนนะ สื่อบ่าเดี่ยวก็ไร้จรรยาบรรณนะ แดงนิรนามฟังอยู่ หายไปจ๊ะเมินนะ แดงนิรนามเจ้าของสูตรสากลนะครับ เจ้าของสูตรสากล ว่าจะไปตัดแหมสักชุดอยู่นะ นะครับ ถูกก๊อปขอรายจื้อมานะครับ ไม่มีปัญหานะ นายอินสม นะ เตปินนะครับ ชื่อจริงนามสกุลจริงนะครับ บ่เกยเปลี่ยนนะฮะ บางคนบอกว่า อาจ๋ารย์ยังบ่ไปเปลี่ยนจื้อเหรอวะ โอ้ ไปเปลี่ยนจื้อตวย ไปเปลี่ยนนามสกุลตวย ด้วยความหวังดีของเปิ้นเนี่ยนะครับ ขอบพระคุณจะนักนะครับ ใผจะมาแนะนำให้ผมไปเปลี่ยนจื้อเนี่ย ผมขอขอบคุณเด้อ แต่ผมจะใจ๊จื้อนี้จ๋นเถิงวันตี้สิ้นลมไปจากโลกนี้ บ่มีความหมายและบ่มีหมายความอย่างสักอย่างนะฮะ บ่เปลี่ยนนะครับ เบอร์โทรก็บ่เปลี่ยนนะฮะ นอกจากมันจะหายไปคนเดียวมาแล้วต้องไปเปลี่ยน ไม่ แต่จะใจ๊เบอร์เดิม เพราะจ๋ำได้อยู่นะ เพราะจ๋ำเบอร์มันอยู่ได้อยู่อะนะ แต่ผมว่าถ้ามันหายแต๊ๆ เปิ้นจะเอาใจ๊เบอร์เดิมได้อยู่ก่อนะครับ เพราะฉะนั้นนึ่งเบอร์นะ นึ่งจื้อ นามสกุลไม่เปลี่ยน ไม่เปลี่ยน ไม่เพิ่มอักษร พวกนี้มันมีผลหยังกับตั๋วเฮาทั้งนั้นนะครับ นอกจากตี้เฮา มันบอก บางคนบอกว่า อาจ๋ารย์ ถ้าอยากหื้อมันสุดแต๊ๆ นะ อาจ๋ารย์ไปบวชใหม่มาเลย อันนี้ปอจะน่าเจื้ออยู่นะ อันนี้ปอจะได้อยู่ อาจ๋ารย์ไปบวชแหมรอบนี่นะ ทะลุแบบสุดๆ เลย โชคลาภวาสนา ยศถาบรรดาศักดิ์ โอ้ บ่เอาละนะ เอาแบบนี้ แต่ขอบคุณนะครับ ตี้เปิ้นแนะนำหื้อไปเปลี่ยนจื้อ ไปเป๋นอย่างอั้นอย่างอี้นะ จะได้ฮับอะหยังตังวันตังหน้านะครับ ก็ว่ากั๋นไปนะครับ แต่เปลี่ยนบ่เปลี่ยนแน่นอนนะฮะ ใจ๊จื้อนี้นะฮะ นอกจากมีนิกเนมอะหยังเข้ามา อย่างป้อหนานเจ็ดสี หรือว่านะครับ ดีเจอินโสนก็ว่าไปนะ โอเค แต่จื้อไม่เปลี่ยนแน่นอน นามสกุลไม่เปลี่ยนแน่นอน จ๋นจะม้วยมอนจากโลกนี้ไป มันก็จะเป๋นผีต๋ายนายอินสมนะพี่น้อง จะเป๋นผีต๋ายนายอินสม เตปินนะครับ ตี้นามสกุล เฮาว่าเฮาบ่มีนามสกุล เพราะไปตางสันป่าตอง เฮี้ยเบอร์ เฮี้ยเบอร์ พี่น้อง มีหลายตี้หลายตาง หมู่ทำงานตวยกั๋นก็มีนะ หมู่ตี้ส่งไลน์มาตวยกั๋นก็มี เออ มีนามสกุลเดียวกั๋น เขียนสะกดอย่างเดียวกั๋นเลย แต่ไม่ได้เป๋นญาติพี่น้องกั๋นแต่ประการใด มันคงจะไปพ้องกั๋นเอง นามสกุลชัยวงศ์เป๋นต้นนี่นะ อ่ะ อันนี้ก็ข่าวคราว อ่ะ มาฟังเพลงเน่อ ตะกี้ลุงหนุ่ยแนะนำเพลงว่าแก๋งหน่อใช่ไหม เออ ก็พี่น้องก็แสดงความเสียใจ๋เน่อ จากก๋านจากไปของสายกางเกงแดงอะนะครับ หรือว่าไอ้สายทอง ทองเจริญ ว่าครูสายทอง ทองเจริญ เจ้าของเพลงหลายเพลงเนี่ยตี้อยู่กับลุงชัยนะ อยู่กับต้านลุงชัยนะครับ ด็อกเตอร์อย่างนั้นน่ะ ตี้เป๋นลุงชัยอะนะครับ ตี้เกยเป๋น สจ. มา เป๋นประธานสภามานะครับ ลุงชัยก็เสียไปละ อายุ 79 ปี๋อะนะครับ สายทอง ทองเจริญ แต่ก่อนนี้เปิ้นอยู่แถวละปูนนี่นะ แล้วก็ย้ายไปอยู่ตี้สะเมิง ตางบ้านปอก ตางอย่างปู๊นนะครับ ตี้สะเมิงปู๊นนะครับ ผมก็เกยไปนั่งดื่มเมรัยกับเปิ้นเหมือนกั๋น ต๋อนนั้นน่ะ ว่าอาจ๋ารย์สายทอง ต๋อนนี้ยังบ่เข้าสู่วงก๋าน แต่ได้ไปว่าผมเป๋นอันนี้เนาะ หลายเป๋น 10 ปี๋อะ 10 กว่าปี๋แล้วนะครับ ไปตี้บ้านอาจ๋ารย์สายทอง เปิ้นไปย้ายไปอยู่แถวสะเมิงอะนะครับ เฮาก็ชอบเพลงเปิ้นนะครับ เพลง โดยเฉพาะเพลงผ้าป่าผาเศร้านะพี่น้อง เออ บ่ฮู้ว่าใผแต่งนะ แต่ว่าเปิ้นฮ้องม่วนนะ นะครับ เป๋นเพลงตี้บอกเล่าว่า โอ้ บ้านเฮาเนี่ยจัดผ้าป่าเน่อนะ นะครับ เปิ้นก็พรรณนาเถิงเมียเปิ้นตี้เป๋นกู้ชีวิตกั๋นน่ะ ตื่นเจ๊าขึ้นมาเวลาตี 4 ไก่ขันรำพันถ้วนที น้องกับปี้ชื่นสุขอารมณ์ เอาหน้าเมาะอก อ้ายก็ยกเอามือลูบผม ว่าตื่นเต๊อะเอวกลม ปะเหลาปะลม สุขสมสำราญ เมื่อน้องได้ฟังแป๋งตาริบหรี่ น้องจ๋าแจ้งแล้วนะนี่ โถคนดี ขอจูบมัดจำ นึ่งข้าวเยียะกิ๋น เป๋นอาจิณอยู่ประจ๋ำ เวียกก๋านตี้น้องเกยทำ เหมือนเพชรงามดวงมณี แต่วันนี้บ่เหมือนตะวา หมู่รถทัวร์มาตอดผ้าป่า เจ้าศรัทธาต่างฝ่ายยินดี หมู่กรรมการมาขอนงคราญ ไปต้อนฮับที ผ้าป่าของเฮาคืนนี้ รำวงก็มีแต่ขาดนางรำ เมื่อน้องไปรำให้เขาเป๋นกู้ เปิ้นจ้างจ๋าจ้างฟู่ น้องหูลู่บ่ปิ๊กสักกำ หื้ออ้ายนอนหงาย กึ๊ดเถิงนายอี่น้องคนงาม เมื่อเจ๊าอ้ายล่นไปถาม เขาว่าคนงามไปโตยรถทัวร์ อันเนี้ยมันเป๋นผ้าป่าผาเศร้า เขาว่าสมน้ำหน้าคิงแล้วบ่เฮ้ยเนาะ อะหยัง สมน้ำหน้าก็ ก็เมียหายไปตึงคืน บ่ไปตวยหา โอ้ย นอนอยู่คนเดียวล่ะ โอ้ ตื่นมาเมื่อเจ๊ามันก็ต้องไปกั๋น นี่ไปตวยหาเมื่อเจ๊ามันก็เหลือกั๋นตองอะ มาเลียตองกั๋นเนาะ งานผ้าป่า ว่ายังมันฮับได้ฮับดี อันล้ำเหลือไอ้สายทองว่า เป๋นเพลงผ้าป่าผ้าเศร้าพี่น้อง นี่มีนัท กิตติสาร ตี้จะเปิดของนัท กิตติสารนี่นะ แล้วก็เพลงเนี่ยอันตี้มีความตลกอยู่ในตั๋วตี้บ่ต้องเติมแต่งเนี่ย สระเอ ฮอรอ สระอา ไม้โทนั่นนับ คือภาษาน้ำเล่า ส่วนสุดท้ายเมาไปเมามาไปกอดแม่เมียตั๋วเก่า ไปหอมแม่เมียตั๋วเก่านะครับ โอ้ย แม่กา สมาเต๊อะ สมาเต๊อะ เฮานึกว่าเมียเฮา สระเอ ฮอรอ สระอา ไม้โทนั้นหนา เป๋นภาษาน้ำเล่า ขอหื้อดวงวิญญาณของท่านอาจ๋ารย์ ป้อครูสายทอง ทองเจริญสายกางเกงแดงนะครับ ขึ้นสู่สรวงสวรรค์สัมปรายภพเนาะ ต๋ามบุญสมปานตี้สร้างมาก็มีลูกศิษย์ลูกหานัก เปิ้นเป๋นจ้างซอตวย เป๋นจ้างซอตวย เป๋นอะหยังตวยหลายอย่าง น่าจะเอาไว้ตี้สะเมิงนะ หันวิไล ชัยปราการก็ดี หันน้องพันนีแม่แตงก็ดีนะ เปิ้นลงเฟซนะครับ ว่าไปกราบป้อครู บ่ฮู้ว่าจะเอาไปเสียวันใดนะครับ ใผตี้อยู่ตี้สะเมิงเนาะ ฮู้จักมักคุ้น แต่ตี้เปิ้นเอามาชันสูตรนะครับ ตี้โฮงยาสวนดอกนี่นะครับ ยังเอามาชันสูตรอยู่นะครับ บ่แน่ใจ๋ว่าเปิ้นจะเอาขึ้นไปไว้ หรือว่าจะมาไว้ตังนอก เพราะว่าลูกศิษย์ลูกหานะ ตังนอกก็มีนักเหมือนกั๋นนะครับ เพราะว่าจะอยู่ในละปูนในเจียงใหม่เนี่ยน่าจะนักนะครับ โดยเฉพาะสายการันตี สายต่างๆ เนี่ยครับ ก็คงน่าจะอยู่ตังในเมืองนี้มากกว่านะ คงจะสะดวกกว่า ผมบ่แน่ใจ๋นะครับ มันก็แล้วแต่เจ้าภาพเปิ้นเนาะนะครับ อันนี้ก็คราวตี้แล้วก็เกิดไฟไหม้นะ บ้านอาจ๋ารย์สายทองเนี่ย ผมเกยไปนั่งก๋งกับเปิ้นละ On the Rock On the Rock เขากิ๋นได้สัก 10 นะ เรียบร้อยเลยนะ ก่อนนะ ตี้ว่านี้ยังบ่เข้าสู่วงก๋านเต๊อะ ตั้งแต่เข้าวงก๋านไม่มีเลยนะ เอ้า เรามาฟังเพลงตี้ลุงหนูขอมาเนาะ มันบ่มีนะ ของนิด เทิดไท ชัยนิยมนะ เดี๋ยวผมจะเซาะหาของนิด เทิดไท ชัยนิยม เกี่ยวกับเพลงน้ำตกอะหยังปู้นนะ เดี๋ยวเซาะหาเนาะ เดี๋ยวลองฟังนี่ก่อนนะครับ บอกว่าท่านไม่รู้ แสดงว่าท่านรู้ คือรู้ว่าไม่รู้ นั่นก็คือผู้รู้ เอาไปตี๋ความเอาเองนะครับ อ่ะ มาฟังแก๋งหน่อบุญสูและแก๋งหน่อ อันนี้เป๋นอย่างบ่เนาะ อ่ะ ลองดูแก๋งหน่อตี้บ่ใส่จื้อนี่ก่อน มันจะเป๋นของนิด เทิดไทก่อนนะ ถ้าบ่ใจ้ก็เอาไว้งวด